హలో అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో కార్లో వెనకాల బెడ్ ఉంటుంది కదండి, మనకి లాంగ్ డ్రైవ్స్కి లాంగ్ జర్నీ చేసినప్పుడు మనకి ఇలాగ బెడ్ అనేది సెట్ చేసుకుంటే మనకి చాలా బాగుంటుంది. సో దాని రివ్యూ అండ్ అన్బాక్సింగ్ చూపిద్దామని చెప్పి వీడియో చేశాను. పూర్తిగా అన్బాక్సింగ్ కూడా చేశాను అండ్ రివ్యూ కూడా చూపిస్తాను. నాకైతే చాలా బాగా నచ్చిందండి. మాది వచ్చి కారు హోండా అమేజ్కి ఇది పర్ఫెక్ట్గా సరిపోయింది. మీ ఎవరికైనా కావాలంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, సో చెక్ చేసి చూడండి. ముందుగా నా ఛానల్ని కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ నాకు ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ ఒక లైక్ అయితే ఇవ్వండి. సో మనకి పార్సల్ వస్తే ఈ విధంగా ఉందండి. పార్సల్ అంతా కూడా చాలా నీట్గా వచ్చింది. సో ఇలాగ ఒక బ్యాగ్ని ఇలా ఒక చిన్న ఎయిర్ పంప్ చేసుకుంటాం కదా లోపలికి, అలాంటి మెషిన్ ఒకటి ఇచ్చారనమాట. మాకు ఎక్కడైతే ఎటువంటి డ్యామేజ్ రాలేదండి, చాలా నీట్గా వచ్చింది. సో ఇక్కడ మనకి మాన్యువల్ కూడా ఇచ్చాడు, మనకి ఎలా చేయాలనేది మాన్యువల్ కూడా ఇచ్చారు. తెలిసిన వాళ్ళైతే చేసుకోవచ్చు, తెలియని వాళ్ళైతే మాన్యువల్ చూస్ చేసుకోవచ్చు. సో ఈ విధంగా ఉంది. ఇది మనకి పిల్లోస్కి, నెక్స్ట్ బెడ్కి, నెక్స్ట్ కింద మనకి సమానంగా ఉండడానికి అని చెప్పిస్తారు. వాటి మూడిట్లకి కరెక్ట్గా వాడు మనకి పంప్ చేసుకోవడానికి, లోపల ఎయిర్ పంప్ చేసుకోవడానికి ఇచ్చాడనమాట. అన్నిటికి 3 సైజులు ఇచ్చాడు మొత్తం. ఇలాగా లోపల మనకి బెడ్ ఒకటి, కింద సమానంగా ఉండడానికి ఒక బంప్ లాంటిది చేసుకోవడానికి ఇచ్చాడు, అదొకటి. 2 పిల్లోస్ ఇచ్చాడు. ఈ విధంగా వచ్చింది. ఇది ఫస్ట్ తీసిన వెంటనే ప్లాస్టిక్ స్మెల్ అలా వచ్చిందండి. కానీ ఎయిర్ పంప్ చేసేసాక బెడ్ వేసుకున్నాక ఆ స్మెల్ ఏమీ లేదు. మనం పైన దుప్పటి లాంటిది వేసుకుంటే స్మెల్ ఏమీ ఉండదు. సో అంతా కూడా నీట్గా వచ్చింది, ఎక్కడ కూడా చిన్న డ్యామేజ్ రాలేదు. దీనిపైన క్లాత్ వచ్చేసి మనకి వెల్వెట్ క్లాత్ ఉంటుంది కదండి, అది ఇచ్చాడు. మనకి ఇక్కడ ఎయిర్ పంప్ చేసుకోవడానికి ఈ విధంగా ఇచ్చాడు అనమాట బ్యాక్ సైడ్. నేనైతే ఇలాగా బ్లాక్ కలర్ తీసుకున్నాను. ఇందులో క్రీమ్ కలర్ అన్నీ కూడా ఉన్నాయి. బ్లాక్ కలర్ అయితే కొంచెం కలర్ అది మాసిపోకుండా ఉంటుందని చెప్పి ఇలా తీసుకున్నాను. సో మనకి ఇక్కడ ఎయిర్ పంప్ చేసుకోవడానికి చూసారు కదా, ఈ పెద్దదానికి చేయడానికి మధ్యలో లావుగా ఉన్న దాన్ని ఇలాగ లోపలికి పెట్టుకుని ఎయిర్ పంప్ చేసుకోవాలన్నమాట. సో ఇదంతా మనకి కార్ దగ్గరికి వెళ్ళి చేసుకోవాలండి. కార్లో మనం కనెక్ట్ చేసుకుని అప్పుడు మనం ఎయిర్ పంప్ అనేది చేసుకోవాలి. పిల్లోస్ కూడా బాగున్నాయండి, చక్కగా మనం దాంట్లోనే కాదు మామూలుగా కూడా యూస్ చేసుకోవచ్చు. సో ఇక్కడ దానికి వాడు ఛార్జర్ లాగా చిన్నది ఇలాంటిది ఇచ్చాడు, దాన్ని కార్లో మనం కనెక్ట్ చేసి పెట్టుకోవాలి. అక్కడ చూపిస్తున్న విధంగా కనెక్ట్ చేసుకుని పెట్టుకోవాలి ఇలాగా. ఆ తర్వాత మనం దేనికైతే ఫిల్ చేయాలనుకుంటున్నామో గాలి, దాన్ని తీసుకుని దానికి తగ్గ ఇలా 3 సైజులు ఇచ్చాడని చెప్పాను కదా, ఇలాంటిది మనం ఇక్కడ ప్రెస్ చేసుకుని ఇక్కడ దీనికి ఇలా ప్రెస్ చేసుకుని ఇలా గాలి నింపడమేనండి. ఇలా మనం గాలి ఇలాగ ప్రెస్ చేసినప్పుడు వెంటనే మనం దాన్ని క్లోజ్ చేసేసుకోవాలండి. మేము తెలియక ఫస్ట్ వదిలేసాము, మొత్తం గాలి అంతా వెనక్కి వెళ్ళిపోయింది. సో మీరు ఇలా తీసిన వెంటనే కూడా మనం లోపలికి అది బటన్ పెట్టేసుకోవాలి. సో ఈ విధంగా పిల్లోస్ అన్నీ కూడా మేము గాలి పెట్టేసాం, మొత్తం అంతా కూడా ఎయిర్ పంప్ చేసేసుకున్నాము. నాకైతే చాలా కంఫర్టబుల్గా అనిపించిందండి. నాకు 2 పిల్లలు, సో ఇద్దరిని పట్టుకోవడం కష్టం అవుతుందని చెప్పి ఇలాగ బెడ్ తీసుకున్నాము. వాళ్ళిద్దరు చాలా హ్యాపీగా పడుకున్నారు ఇందులో. మేము చేయాల్సిన జర్నీ మేము దాదాపుగా 8 to 9 అవర్స్, 8 అవర్స్ ఖచ్చితంగా చేయాలి జర్నీ. ఇద్దరిని అంతసేపు పడుకోబెట్టలేక ఇదిగో చూసారు కదా, ఈ విధంగా వేశానండి. హ్యాపీగా పడుకున్నారు. మీకు చూపించడం కోసం అనేది వీడియో తీశాను దారిలో వెళ్తుండగా. ఫైనల్గా దీని కాస్ట్ వచ్చేసి నాకు 1799 రూపాయలు పడిందండి, అంటే 1800 రూపాయలు మనకు పడింది. సో దీని తాలూకా డీటెయిల్స్ అన్ని కింద నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, చూసి చెక్ చేయండి. ఇది కారు రకరకాలుగా యూస్ చేసుకోవచ్చు అండి. కార్లో మ్యాట్రస్ కింద కాదు, మన అవుట్డోర్స్కి వెళ్ళినప్పుడు కూడా యూస్ చేసుకోవచ్చు. సో ఈ వీడియో అందరికీ యూజ్ అయిందంటే ప్లీజ్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.